네 여러분들, 오늘은 노아의 생일입니다. 우! 그래서 오늘 해볼 것은 바로 모닥불 안에만 있는 팀, 반대로 모닥불 밖에 있는 팀, 이렇게 나눠가지고 한번 플레이를 해보려고 합니다. 얘들아, 그럼 들어가자. 오케이. 이제 앞으로 너희 여기 밖에 못 나와. 우리도 안에 못 들어가고, 알겠지? 우리가 갖다 줄게. 나가면은 게임 다시 시작입니다. 이제 얘들아, 근데 최대한 말 적게 해. 야, 연료 캐니스터. 행복합니다. 야, 좀 만들어줘. 야, 이거 구워줘, 이거. 빨리 구워줘. 99일을 구워달라고. 아니, 이터 일을 안 해요. 이터가 일을 안 해. 야무지게 먹어야지. 근데 야, 우리 가만히 그냥 노래 부르자. 노래. 잠깐만 얘들아, 혹시 밥 가져줄 수 있어? 나 진짜 배고파. 아, 그래. 오케이. 딱대. 여기 도끼 좋은 도끼요. 여기 좋은 도끼 해놨어요. 이건 내 건데. 와, 와, 파밍 레전드네. 이거 물고기 여기다 다시 심을 수 있나? 네가 심은 것도 뭐든. 야, 개구리인데, 오늘? 개구리. 개구리다. 나왜 야, 전설해. 개구리 싫어. 초록 개구리 싫어가 생각납니다. 야, 거의 내가 다 잡았다, 씨. 얘들아. 잡았어? 여기 식량 갖고 왔어, 여기 식량 갖고 왔어. 아니요. 그리고 아이도 데리고 왔어, 아이도 데리고 왔어. 왜 혼자 했어? 아예 빨리 줘. 나도 갖고 왔어. 펜트 없는 날이야. 펜트 사서. 오늘 펜트 없는 날이야. 너 여기까지 못 와. 너 여기까지 못 와, 어차피 사슴아. 야, 얘들아. 야, 왜 아이 이거 안 돼? 야, 아이 이거 왜 안 돼? 내가 왜 감금시켜놨어? 야! 우리 빨리 99일. 야, 메이드복 입은 스리어랑 진짜 정면 대고 딱 모이모이 하고 싶어? 대문 못합니다. 야, 나 여기 잘 테니까 좀 이따 깨우라. 뭔 소리야? 자면 안 되지. 텐트에서 좀 잘 나갈게. 야, 노아, 너 소총 가질래? 너는 안 되지. 신도들 어떻게 때려서 그럼. 알겠어. 근데 너 저 총 없잖아. 이거 차라리 노아한테 주는 게 낫지. 그런가? 여기 있다, 좋은 자료. 소피아 이거 너 가져. 소피아 이거. 고마워. 야, 이게 잘 만들었다. 여기 딱 이렇게. 나 재료요. 와이, 똥이잖아요. 야, 얘 드디어 좀 캠파. 재료요. 기분 나빠. 와, 나이스. 야, 나 배고파. 밥 줘. 나도 배고파. 야, 너 어딨어? 너 어딘지 알아, 이거 방울이야. 가져가. 야, 소피야, 나 펌킨 먹을게, 펌킨. 여기. 야, 이거 가죽 바지 하나 들어. 뭔지 알겠죠? 배고픈가 야, 식량 챙겨야 돼. 식량도 이것도. 펌킨 이거 좀 먹어야겠다. 어쩔 수 없다. 야, 얘들아, 펌킨 먹어도 괜찮지? 나 마지막으로 하나 펌킨. 뭐 어차피 스프도 안 만들 거면 너희들이 먹는 게 낫지. 자, 여러분들 가죽가루 갖고 왔습니다. 그것도 무려 2개. 자, 하나씩 입으세요. 뭐야, 괜찮아요? 근데 왜 이렇게 신도가 저도 안 녹냐? 이거 하나 먹어, 아무나. 오케이. 나이스. 그렇지. 야, 소피야 같이 때릴 준비됐어? 얘들아, 우리도 있다고? 조펠 준비됐어? 왜 안 오지? 사진 누가 안 빨개? 가슴이야. 오케이, 크로스보우 신도 죽여버리고. 이따가 친구랑 쓰지? 야, 씨, 미친. 너무 좋아. 야, 달려줘.
못 살려! 아 맞다 너네 다 레벨 다 없지? 메디킷 이런 거. 야야 소피아 너 소피아 넌 죽지마 넌 죽지마 넌 죽지마. 오케이. 우리 이대로 컨텐츠 종료인가요? 우리 이대로 죽으면? 아니야 아니야. 나 죽어 나 진짜! 야 고무줄교체 해야지. 오케이 야야야 이터 여기 붕대 여기 붕대. 오케이 나도 붕대 있는데 줄려. 붕대 여기 있다고 붕대. 붕대 여기. 내가 잘 들게. 실수 써봤다 붕대. A few moments later. 나이스 애들 에임이 그려가지고 나이스. 알았어. 야, 나 토치 설치하나 토치. 안 돼. 할 거야. 가족 거야. 안 돼. 제발 하지 마. 제발 안 돼. 근데 가족팔 다 있어. 그니까. 근데 농대가 설치할게요. 안 돼. 우리 신이야 없다고 자식아. 그게 아니고 우리를 만들어야 돼. 아니요, 우리 라이플 만들어야 돼. 야, 탄약이 없으면 총을 어떻게 쏘냐? 근데 야, 오일이 먼저야. 안돼 얘들아 내가 말할 게 있거든. 지금 어느 정도야 그거 뭐지 이게 모닥불 게이지? 지금 68. 68? 얘들아! 나 나이스! 서기 배럴! 나 나이스! 노아 뭐야? 야, 노아야, 너 그런 능력이 있었구나. 이게 나야? 근데 야, 이 정도로 고추 넘쳐나면 공격 사용을 설치해도 어? 공가죠? 그래 너 살아나잖아. 나스. 오, 야, 나 진짜 야, 안에 들어오면 안 맞아. 나는 행복합니다. 야, 노아, 죽을 것 같아? 야, 배고파요. 밥 좀. 야, 케이크 먹어, 너. 오케이, 땡큐. 야, 얼마야? 그거, 아니, 여기서. 배고프면 얼마야, 2천. 헤이. 나? 빨간색 게이죠. 한 15% 미만. 소피아 여기다 가자, 소피아 여기다. 나도 배고파. 오케이, 얘들아, 여기다 다 모아, 여기다 다 모아. 파이드 파이어! 오, 야, 나 딸피, 뿌이. 개판이다. 그래서 지금 하고 있어. 야, 너 피. 아니, 지금 하고 있어. 너 때문에. 너 때문에 쉽게 생겼죠? 일로 와, 지금 뭐야? 야, 이차 혼자 전쟁하고 있었냐? 어? 이 자식들 일로, 야, 얘들 일로 오게. 여기로. 원래 오케이, 일로 와라. 여긴 내가 죽일 수 있어, 여긴 얘보고 오라고. 그렇지. 오케이, 걸티스 째. 야, 이거 일단 가져와. 가자고, 여기 끝에가 만들어줘. 안 보여. 나이스. 아예 안 보여. 야, 설마 컨텐츠 진짜 나 살려. 저 진짜 배고파요. 야, 잠깐만. 컨텐츠 망했다. 예? 망했다. 야, 컨텐츠 조졌는데? 컨텐츠 망했다. 야, 너 어차피 우리 못 살리잖아, 지금. 너 깔끔하게 죽어, 그냥. 아니야. 안타깝지만 이것보다 실패로 끝났습니다, 이제. 아니야.
이거 어떻게 하게 이미. 혹시 취향이 모에모에 등인가요? 아니야. 하고 싶어? 나 무조건 참아. 적어도 힘내라고 해줘야지. 아니다, 야. 너 흰눈 요새 2층에서 존버 탈래? 할 수 있어. 나 매드캠 3개 있거든? 얼마 안 남았다. 화이팅. 아니 이게 왜 아니 침대 때문에 안 맞아. 이거 침대 누가 설치했어. 쉣. 소피야. 이터 이거. 침대 안 설치했어. 나 이터 이거 다 알거든. 이터야. 야! 이터 살릴 수 있어! 이터 살릴 수 있어! 야, 가져가. 매드킷 가져가. 명처럼 그래. 나 그래 유튜브 보고 있으니까. 미친놈아! 지금 얼마나? 야, 니 부활이야, 임마! 니 부활이야! 할렐루야. 우와! 야, 나 배고파! 나 배고파! 식량 줘, 아무거나! 있다. 야, 쟤 죽여. 어이. 어. 좀 내가 먹을게. 나 배고파. 배고프니까 내가 다 먹을게. 오케이! 망치! 가자! 망치야 빨리 망치 갖고 와. 이거 빨리 옮겨이네. 망치 나한테 줘. 자, 망치 갖고 오고 있습니다. 어딨냐? 야 망치 나한테 줘. 아니 내가 너보다 망치 더 잘해. 잠깐만. 얘들아 내가 재정전에 있는데. 나는 화염도적이야. 화염도적이네. 재정장이야. 자, 여기서 먼저 먹는 사람이 임자입니다. 5, 4, 4, 2, 1, 고! 아니 저걸 끄끄끄. 야, 나 스프 줘! 스프 줘요! 죄송해요. 망치 못 들어서 죄송해요. 아니, 잠깐만. 이따 밥 먹을 때. 아니 뭘 어떻게 살리냐? 뭐 친구네. 소피야! 제발 소피야! 가능해져라! 야, 잠깐만. 얘네 어떻게 살려? 야, 소피야, 진짜! 와! 나도 먹어야지. 야, 너희들이라도 숨어라. 에? 우린 괜찮으니까. 이거 하루 정말. 오케이, 알려줄게, 이따가. 끌어! 조금 이상한데? 나 겁나 똑똑하다. 야, 어떻게 그럴 생각. 그러네! 나도 도와줄게. 아니야! 될 것 같아! 야, 치워봐! 치울게. 됐다! 내가 뭐 10만 대 오르는 날 모르냐? 야, 그래 다행히 살았다. 야, 사형보다 안 하는 게 낫지. 아니 슬퍼도 낫지. 오! 오케이! 여러분들 드디어 진짜 이렇게 1시간 20분 만에 왔다. 진짜 드디어 여러분들 이 챌린지가 끝났습니다. 아니 6시. 다시는 이런 챌린지 하지 말자. 다시는 이런 챌린지 하지 말자. 진짜 하기 싫어. 다음에 저번 또 하겠습니다. 여러분들 그럼 안녕! 어디 끝났어?